ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ފާފު ބިލެއްދޫގަ އޭޓީއެމްގެ ޚިދްމަތް ތައާރަފްކުރުން އަދި ހަމަ އެ ޚިދުމަތް ރަށުގަ ފެށުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ މި ޚިދްމަތް އިފްތިތާޙު ކޮށްދެއްވާނީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ. މި ރަސްމިއްޔާތުގަ ބީއެމްއެލްއާ އަދި ހަމަ ވަޒީރުންނާ މިރަށުގެ ކައުންސިލްއާ ހަމަ އެކި އެކި މުއައްސަސާތަކުގެ ބޭފުޅުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި ބޭންކިންގެ ޚިދުމަތަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގައި ވެސް އެކި ރަށްރަށުގަ ވާހަކަ ދެއްކިއިރު ފާހަގަ ކުރައްވާފައި، ބޭންކިންގެ ޚިދުމަތަކީ މާލެއެކޭ އެއްގޮތަށް ނުވަތަ އެހެން ރަށްތަކެކޭ އެއްގޮތަށް އަސާސީ ޚިދުމަތެއްގެ ގޮތުގަ ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ ވަރަށް މުހިއްމު ޚިދުމަތެއް ކަމަށް. އަދި ހަމަ މި ޚިދުމަތުގަ، އަދި ހަމަ މި ޚިދުމަތް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ހުރިހާ ރަށަކުން ގެންދާނެ. އަޅު މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ރަސްމިއްޔާތަކީ ބިލެއްދޫގަ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އޭޓީއެމް ހުޅުވާދެއްވުމަށް. އެކުގަ ވަޑައިގަންނަވާނީ ސީއީއޯ، މެމްބަރު އަދި ޗެއާޕާސަން އަދި ކައުންސިލްގެ ރައީސް. އާދެ، ޤުރުއާނުގެ ބަރަކާތުން ފެށި މި ރަސްމިއްޔާތުގަ ޤުރުއާން ކިޔަވައިދިނީ މިރަށު ސްކޫލްގެ ދަރިވަރު އައިޝަތު ރައުޝަން. އާދެ، ދެން އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ރަށު ކައުންސިލާ ހަވާލުކުރާ ހަނދާނީ ފިލާ ހަވާލުކުރުން. ފިލާ ހަވާލުކޮށްދެއްވާނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މިހާ ހިސާބުން ތިބޭފުޅުން މި ކުރު ރަސްމިއްޔާތުގަ ބައިވެރިވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ބިލެއްދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެއްޓެވުން. މި ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން ހަމަ މި ރަސްމިއްޔާތު ނިމުނީ. ދެން އޮންނާނީ މިރަށުގަ ރައްޔިތުންނާ ބައްދަލުކުރުން. އެ ޖަލްސާ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން ހަމަ މި ލައިވް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.